హలో ఫ్రెండ్స్, అందరూ ఎలా ఉన్నారు? నేనైతే చాలా బాగున్నాను. మీరు కూడా బాగుండాలని మనస్ఫూర్తిగా కోరుకుంటున్నాను. మిమ్మల్ని అయితే నేను చాలా మిస్ అవుతున్నానండి. ఎందుకంటే దుబాయ్ నుంచి వచ్చిన తర్వాత అసలు వీడియోలు పెట్టడం కుదరట్లేదు. వీడియోలు తీసినవి చేసినవి కుప్పలు కుప్పలుగా ఉన్నాయి కానీ ఎడిటింగ్ చేయడానికి టైం ఉండట్లేదు. సో ఈ వీడియో ఎందుకు పెడుతున్నానంటే, ఇది సూరత్ ఎయిర్పోర్ట్ లో అండి. చాలా ఆకలి అవుతుందని చెప్పేసి, సరే వేరే స్టేట్ లో వాళ్ళ ఫుడ్ తినలేం కదా అని చెప్పేసి మనం వడ చూడంగానే చాలా మంచిగా అనిపించినాయి. 250 రూపీస్ అంటండి 2 వడ. అవి ఎలా ఉన్నాయి అంటే, నిజంగా మనం తిండిని చండాలం అనొద్దు కాబట్టి నేను అనట్లేను, కానీ అవి లోపల పచ్చిగా ఉన్నాయి, పైనేమో మాడి మాడి ఉన్నాయి. ఎంత ఉప్పు ఉప్పు ఉన్నాయి అంటే, నిజంగా 250 రూపాయలు పెట్టినందుకు అసలు కొంచెమైనా సాటిస్ఫాక్షన్ ఉండాలి కదా. ఇంకా నాకేమో ఆకలి వేస్తుంది. ఏం చేస్తాం, ఇంకా ఆ టైంలో గడ్డి అయినా తినేస్తాం. అంత ఆకలి మీద ఉన్నా నేను. చట్నీ మాత్రం చాలా బాగుంది. హలో గాయస్, ఇది ఎయిర్పోర్ట్లో ఈ 2 వడ చూడండి. అవి 2 వడ ఎంత ఎంత? చాలా చీప్.